이건 정품보다 4분의 1 가격. 그림을 그리거나 필기를 할 때는 두 번째 인지를 180도로 돌리고 눕히면 이렇게 쓸 수 있어요. 약간의 각도를 주고 이렇게도 가능하고 아예 눕혀서도 가능해요. 그리고 만약에 라면이나 과자 먹으면서 유튜브를 볼 때 여기 키보드에 뭐 들어갈까봐 걱정했는데 그럴 때는 이렇게 돌려서 쓰면 됩니다. 이게 진짜 개꿀이에요. 일단 이것저것 다 제끼고 DSM 플립 키보드를 최종적으로 선택한 이유는